Sound of the Year. IVE. 아이콘 오브 더 이어 주인공 바로 아이브입니다. 네. 자, 사운드 오브 더 이어 주인공 아이브가 등장하고 있습니다. 자, 아이콘 오브 더 이어가 아니고요. 지금은 사운드 오브 더 이어입니다. 아이브 축하합니다. 네, 인사드리겠습니다. 둘, 셋. 다이브 인투 아이브. 안녕하세요. 아이브입니다. 네, 우선 오늘 저희를 여기에 있게 해주신 TMA 관계자 여러분들께 감사 인사드리고요. 오늘 이렇게 더 하나 큰 상을 받게 될 줄 몰라서 정말 놀라운 마음으로 가득한데요. 앞으로 여러분들께 또 좋은 음악 들려드릴 수 있는 아이브가 되겠습니다. 여러분 아름다운 밤 되세요. 감사합니다. 네, 저희 사랑해주시는 다이브 너무너무 감사합니다. 다이브 덕분에 이 상을 받을 수 있었던 것 같고요. 앞으로도 많이 응원 부탁드려요. 감사합니다. 네, 그리고 항상 저희를 위해 애써주시는 스타쉽 식구분들 너무너무 감사드리고요. 오늘 무대를 위해서 열심히 고생해주신 헤메스 언니들, 댄서분들 정말 감사드린다는 말씀 드립니다. 다이브도 너무너무 감사드려요. 저희는 지금까지 아이브였습니다. 감사합니다. 네, 사운드 오브 더 이어 아이브.